竹東圳係新竹縣个重要水利工程之一，頭擺係有供應農業耘田用，過後因為新竹竹東地區水毋罅用，還過新竹科學園區成立了，逐日都愛用著當多水，故所又建立了寶山水庫。這下竹東圳毋單淨送水分農業、耘田用，乜提供民生同工業用水。當地个文史工作者發起个水圳行讀，帶領成員去尋水圳个人文生活印記，對實際勘查，愛大家反省人對社區生活个價值同意義，愛喊醒大家知好重視水資源。來看𠊎兜个報導。 田莊下，水頭伯公恬靜守護等軟橋這隻細庄仔。當晝過後，行讀隊伍來到這，恬靜个細庄仔加當鬧熱。 這下呢，就看著軟橋仔吼，非常重要个一隻位所。這有百過年个歷史啊，這安到水頭伯公。頭擺呢，係有這條圳路定，這條圳路係安到天燈圳。 跈等文史工作者个腳步，行讀隊伍个成員，當在該探索竹東圳个頭來尾去。這座在新竹竹東个軟橋裡，在地老者講个水頭伯公，對開陂鑿圳有當深个影響。 這水頭伯公呢，主要係因為這位所啊吼，軟橋个水頭个位所。軟橋這庄仔咧，這路底吼，係這隻上坪溪，從大壩尖山个吼，水源發源地咧，直直流向下，吼，經過上坪，經過咧，這落竹軟橋个位所咧，係一隻人講安到沖積平原。 1926年鑿个竹東圳，全長大約有21公里，耘等竹東大概800公頃恁闊个田坵，水頭伯公透長年在樹下，守護等水圳頭。 主流無得這過啦，無這過係對農田無傷害。相反个咧，帶來山頂个油梅沙，吼，油梅沙，吼，分你个田咧，像天然个肥料樣。所以咧，這隻水頭伯公大家非常信，幫忙个軟橋咧，吼，風調雨順，做風災、發風災、落大水咧，毋會講水打田啊。 恁多成員順等水流同地形，定定仔行，認真體會在地个文化歷史，了解社區生活个真實樣仔，行出个逐步都係學習。 啊，這位所咧，你看這有六隻个水路，吼，該等咧，吼，上向下來个恁多个水咧，到這等吼，係因為風啊發到這裡以後，水流个速度係變慢，變慢咧，沙係會沉下去。所以咧，這係第一步啊，吼，到這等過濾啊，沙个位所啦，吼，安到沉沙池。 竹東圳个水源頭係上坪溪个水，流過軟橋裡，到位分水廠，一部分流入圳溝來耘田，另外一部分就用專管同水送到寶二水庫，分竹科來用。 𠊎緊對這片个歷史咧，吼，緊了解。哦，原來𠊎出世个所，這隻庄頭咧，軟橋咧，目前在你臺灣來講啊，係恁重要个位所。係無這軟橋這个水咧，吼，你台積電無法度開，吼，新竹科學園區也毋會恁賺錢。 軟橋機組本旦係軟橋水力發電所，該央時為著軟橋水力發電所，鑿圳溝挖沉沙池。竹東圳毋單淨提供田坵用水，乜提供民生同工業用水。 因為落水還好，這水還算細水啦。係講落個真實大水个時節咧，恁樣講有起山花水啊，吼，就係好鬧、好溫，又帶有沙仔，吼，落個進水口个位所咧，佢水門係關起來，毋分佢進入到寶二第二水庫，吼，第二水庫个圳仔，還過這咧，第一水庫个圳仔，毋分佢落到這地方來。 行在草濃濃个圳溝脣，近近仔來看水環境个各種樣仔。 本身是從外地過來的，那因為對這邊的文化還有過去發展的歷史不是那麼了解，那所以想就是藉由這堂課，然後了解一下水的灌溉水的來源，還有當地的一些歷史背景。 熟識在地，愛發展𠊎俚个了解在地有麼个資源，哈，𠊎俚做得創新。竹東圳總共有13個窿，其中當有代表性个第一號窿入水口，用磚仔結个拱形窿口，還保持等原旦个樣仔，當有老時味。 該隻好深个摩打咧吼，佢將呢，屙糟水吼，係水門啊來切下去，切下去以後，屙糟水落毋得，屙糟水落毋得仰結煞？該有一隻咧，吼，較外向，吼，較外向个，該个較淺色个摩打咧，係將呢該閘門挷起來，挷起來咧，該屙糟水係毋會落圳咯。 波波滾个水，勾挽起盡多人輾轉做細人仔个時代，還做得講，圳溝裡肚就有當多竹東人獨有个回憶。 這舊圳呢，係頭尾中部个嘛吼。尾中部頭擺這係講係該旱个時節，無水个時節啦，這河壩係無水个。哎呀，洗水个時節，𠊎兜洗，頭擺無這圳較闊，𠊎兜洗洗這位搞水、抽水啊吼，這搞水。這係無水个時節呢，較天个時節，𠊎兜就會下去捉魚。 𠊎屋下係住在竹東圳脣頭呢，三重埔的竹東圳脣頭啊，常常看到這邊水啊，當清，看到該水係像𠊎細時，𠊎細時乜從細，恁樣跳落去搞水。 水圳見證了社會經濟發展个轉變，目珠頭前个青山綠水，提醒𫣆大家，食水愛念著水源頭，食果子愛拜樹頭。 水對人類來講非常重要。恁樣呢，像早期來講啊，你到任何一隻所在，新个位所，去定居，去做開墾，去麼个，一定愛尋用水。但係這下方便呢，有自來水咧，會牽到你屋下去，重要性。但係呢，使用上，盡容易得到，但係佢對人類、對𫣆个產業、對𫣆个生活，佢个必要性還係共樣个。 這幾十年个都市化啦、工業化啦，吼，啊，這水圳就變水溝啦，吼，就較會臭餿啦，較會屙糟啦，吼。故所當多人就試著啊，無就揀揀起來啊。 這恁多年來，跈等人口增加，還過氣候變遷，當多所在當在个面對水資源毋罅个問題。這兜就看得出水資源教育有幾重要欸。 當像你个水頭水打開來時有水咩，你係毋會感覺佢个重要。所以，一隻城市肚，會分大家看到水，該水係屙糟，係表示𫣆俚屙糟；該係水當淨，係表示𫣆俚淨俐啊。所以水係𫣆俚生活，𫣆俚个生活品質，還過𫣆俚這隻人个環境摎表現嘛。 水圳不會講話，可是它可以任你欺負，但實際上我們很清楚它很重要。所以包括這個水圳對我們而言也是非常重要的，因為它會提醒大家這裡原來都是農地，然後每一個人都曾經在農村裡面回到都市來工作。 長長長長个圳溝水，其實同人當接近，對行讀來認識水，創造同水个回憶，日仔就加當有意思。